ఇప్పుడిప్పుడే ఆర్గానిక్గా వెజిటేబుల్స్ మా తోటలో దొరుకుతున్నాయనేసి అవుట్ సైడ్ అందరికీ తెలుస్తుంది. అలా వచ్చిందే ఈ ఆర్డర్ కూడా. 20 కేజీలు మునక్కాడలు అడిగారు. ఏదో ఫంక్షన్స్లో వంట చేసేవాళ్ళంట. ఆర్గానిక్గా పండించిన మేమేమి ధరలు ఆకాశానికి అంటేలాగా చెప్పట్లేదండి. మార్కెట్లో ఎలా అయితే సేల్ చేస్తున్నారో అదే ధరతోనే సేల్ చేసుకుంటున్నాము. అన్నిటినీ డబ్బుతో కొనలేం కదండి, అలాంటిది ఆరోగ్యం కూడాను. మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. బాయ్.